ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަޔަށް އެދެމުން ހިރިޔާ ސްކޫލުން މި ގެނެސްދެނީ ރޯދައިގެ ބަސް. ރަމަޟާން މަހަކީ 1000 މައްސަރުގެ ހެޔޮކަން އެކުލެވޭ ރެއެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރު. ކީރިތި މާތް ނަބިއްޔާގެ ސުންނަތުގަ ސާބިތުވާ ގޮތުގަ އަޅާ ހިފާ ރޯދަޔާ އޭނާ ތިލާވަތު ކުރާ ކީރިތި ޤުރުއާން ޤިޔާމަތް ދުވަހަކަށް އެމީހަކަށް ޝަފާޢަތްތެރިވާނެ. މިއީ މަޙްޝަރުގެ މައިދާނުގަ އިންސާނަކަށް ލިބޭނެ އެންމެ މަތިވެރި އެއް ނިޢުމަތް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ކީރިތި ޤުރުއާނުން ކިޔެވި ކޮންމެ އަކުރަކަށް ހެޔޮކަމެއް ލިޔުއްވާނެ. އަދި ކޮންމެ ހެޔޮކަމެއް 10 ގުނައަށް އިތުރު ކުރައްވާނެ. ހަމައެކަނި އިޚްލާޞް ސޫރަތުގަވެސް ބިސްމިއާއެކު 66 އަކުރު ހިމެނޭ. އެއިން ކޮންމެ އަކުރަކަށް ހެޔޮކަމެއް ދެއްވާ، އަދި އެއިން ކޮންމެ ހެޔޮކަމެއް 10 ގުނައަކަށް އިތުރުވަމުންދޭ. ބިސްމި ކިޔައިގެން އިޚްލާޞް ސޫރަތު ހަމައެކަނި ކިޔަވާލިޔަސް، މިނެޓެއްހާއިރު ތެރޭގަ އެމީހަކަށް 660 ހެޔޮކަން ލިބިގެންދާނެ.